예, 안녕하십니까. 저는 당신의 수면을 소중하게 생각하는 기업 포유전 대표 김소진입니다. 오늘 제가 체온에 반응하는 비강 확장기에 대해서 그 제품 구성하고 사용 방법에 대해 설명드리고자 합니다. 저희 체온에 반응하는 비강 확장기는 이 의료용 양면 테이프 30매입 1박스하고 니티놀 3매 27mm 32mm, 37mm 이 3매를 의료용 양면 테이프하고 한 세트로 해서 제공해 드리고 있습니다. 저희 의료용 양면 테이프는 이 FDA 승인품입니다. FDA 승인품으로 알레르기 반응에 안전하다고 하거든요. 이렇게 제품이 구성되어 있고요. 사용 방법으로는 이게 이 곡선형 의료용 양면 테이프거든요. 의료용 양면 테이프가 이게 중간이 갈라지는 부분하고 중간이 갈라지지 않은 부분이 있습니다. 먼저 중간이 갈라지지 않은 부분을 떼내줍니다. 중간이 갈라지지 않은 부분을 떼내주고 이걸 이렇게 붙여주면 되거든요. 안경 좀 벗겠습니다. 거울 보시고 이 정도 이렇게 붙여줍니다. 이 콧불 위에 정도 붙여주시고 이 의료 양면 테이프를 갈라진 부분을 이렇게 떼내시면 됩니다. 떼내신 다음에 이걸 이렇게 꼭꼭 밀착되게 눌러주시고 이 니티놀을 구불해서 이 콧등에 붙이면 되는데 니티놀이 안 구부러집니다. 이게 30도에 반응하는 거라 지금 여기 실내 온도가 20도가 넘어가니까 이게 30도 근처에 있으니까 잘 안 구부러지거든요. 이걸 냉장고에 넣어놨다가 냉장고에 넣어놓은 니티놀이거든요. 이걸 냉장고에 넣으면 이렇게 쉽게 잘 구부러집니다. 그리고 사용 꿀팁으로는 이렇게 구부린 상태로 냉장고에 넣어놓으면 더 좋습니다. 이렇게 구부러진 것을 붙여줍니다. 코 중앙쪽으로 이렇게 붙여주고 살짝 눌러준 다음에 띱니다. 띄면 조금 있으면 이제 이게 팽창해서 올라옵니다. 이 올라오는 모습 보이시죠? 이 콧등에 여기 이게 그리고 원래 이걸 한 번 더 붙여주면 되는데 그러지 마시고 저희가 사은품으로 종이 반창고를 드려요. 이 종이 반창고를 잘라서 이렇게 붙여주시면 됩니다. 이렇게 그러면 찐덕임이 없거든요. 눌러주시면 여기 보이시는가요? 여기 이 콧 구멍을 벌려주는 것이 아니라 이 콧등을